যারা নমাজর মজা ফাইয়্যে, ইতারা এক গজা নমাজ লই আছে। সৈয়দুত তাইফা হাজী এমদাদুল্লাহ মুহাজিরে মক্কি রহমতুল্লাহি আলাইহি এক জাগাত লেহেদ্দে, হদ্দে ময়দানে মাহাশরত আল্লায় যদি আঁত্তুন ফুছার লয়, ও এমদাদুল্লাহ, তুঁই আজিয়া ময়দানে মাহাশরত আঁত্তুন কি চাইবা হঅ চাই? হাজী এমদাদুল্লাহ মুহাজিরে মক্কি রহমতুল্লাহ আলাইহি হদ্দে, আঁই কেয়ামতর ময়দানত আল্লায় যদি আঁত্তুন ফুছার লয়, ও এমদাদুল্লাহ, তুঁই কি চাইলা, কি চাইবা, আজিয়া কি চঅর? আঁই আল্লাত্তুন চাইয়ুম দে পরওয়ারদেগারে আলম, আরশে আজিমর নিচদি এক জায়নামাজ ফরিমান আঁরে জাগা দঅন, আঁই আরো এক্কা বেশাবেশি অনরে সিজদা গরিত ফারি ফান। সুবহানাল্লাহ। مسجدوں میں کیا مزہ ہے، مسجد میں جا جا دیکھ لو۔ مسجدوں میں کیا مزہ ہے، مسجد میں جا جا دیکھ لو۔ نمازوں میں کیا مزہ ہے، سجدے میں جا جا دیکھ لو۔ নমাজর মজা বুঝিবল্লাই লম্বা লম্বা সিজদা দঅ, তই বুঝত আইবো। তাইলে যারা মজা বুঝি হক আদায় গরি নমাজ ফরে, এমন এক ব্যবসা গরের, যে ব্যবসাত تجارة لن تبور, যে ব্যবসাত হনো প্রকারর ক্ষতি নাই। 3 নম্বর, وأنفقوا مما رزقناهم سرا وعلانية। যারা আল্লার রাস্তার মইধ্যে প্রকাশ্য গোফনে দান গরে, ইবা এমন এক ব্যবসা, যেই ব্যবসাত শুধু লাভেই লাভ, হনো প্রকারর ক্ষতি নাই, গুনারি নাই। আল্লার রাস্তাত দান গরন মানি রাস্তা ইবা হইল্যা, ইডর, বিরিক সলিন, নাকি ফিস, নাকি মেডির? আল্লার রাস্তা বলতে কি? কোরআনত হাদিসত বিভিন্ন জাগাত আছে শব্দ ইবা, ফি সাবিলিল্লাহ, ফি সাবিলিল্লাহ, এক এক জাগাত এক এক হতা লইয়েরে আছে। من خرج لطلب العلم فهو في سبيل الله। যারা নাকি দ্বীনি এলম তলব গরিবল্লাই বাইর অইয়্যে ইতারা আল্লার রাস্তাত। لغدوة في سبيل الله أو روحة خير من الدنيا وما فيها। কোরআনত হাদিসত বিভিন্ন জাগাত মইধ্যে সবিলুল্লাহ, সবিলুল্লাহ, আল্লার রাস্তা, আল্লার রাস্তা হই, আল্লার রাস্তা মানি কি? ইবা দুনিয়ার রাস্তা নান রাস্তা নয়। আল্লার রাস্তা মানি নির্দিষ্ট কিছু হাজ, নির্দিষ্ট কিছু হতা, নির্দিষ্ট কিছু জিনিস এমন জাগাত বিয়াই গরন, এমন জাগাত ব্যবহার গরন, এমন ভাবে গরন, যেই হাজসিন যেভাবে গইল্যে আল্লাহ রাজি অয়, বেগ্গিন অইয়্যে দে সবিলিল্লাহ, আল্লার রাস্তা। তো যেন নাকি ইয়ত হদ্দে আল্লার রাস্তাত দান গরন। আল্লার রাস্তা হন্নুয়া? এই যেন নাকি অনরার দারুত তাকওয়া ইসলামিয়া মাদ্রাসা। ইবা উগ্গুয়া আল্লার রাস্তা। কেনে? হুজুর, আল্লার রাস্তা এইল্যা ভাঙ্গা। ইবা ন। ইবা অইয়্যে দে সেনেশ্বরর রাস্তা। আইয়েরে যিয়ান প্রতিষ্ঠানর, মসজিদর, মাদ্রাসার, এই মাদ্রাসা ইবা অইয়্যে দে আল্লার রাস্তা। এডে দান গরন। দান গরনর পদ্ধতি দুয়া। উগ্গুয়া অইয়্যে দে সিররান, গোপনীয়ভাবে গরো, আর উগ্গুয়া অইয়্যে দে আলানিয়াতান, প্রকাশ্য গরো। কেনগরি গরিবা? হদ্দে যেই দান্নিন বাইধ্যতামূলক গরা ফরে, যেনে কি জকাত, ই হামাহা দি ফেলা ফরিবো, হাইত্তে হাইত্তে ন। জকাত হঅনর নিয়ম অইয়্যে দে, পদ্ধতি অইয়্যে দে আঁরার দেশত দুয়া। উগ্গুয়া অইয়্যে দে মাইনষত্তুন লইয়েরে হাই, আর উগ্গুয়া নিজে ন দিয়েরে হাই। হতা বুঝাই ন জানি। উগ্গুয়া অইয়্যে দে গরিব মাইনষে ডঁর মাইনষত্তুন জাকাত লইয়েরে হাই। আর উগ্গুয়া অইয়্যে দে ডঁর মাইনষে জাকাত ন দিয়েরে হাই। বুঝ্যো নি ইয়া? 1 কোটি টিঁয়ার মালিক। জাকাত আইবো দে হদুন? 2.5 লাখ। তই ইতে জাকাত দিয়ে দে ফুরা সেনেশ্বরর মইধ্যে 1 লাখ। তইলে ফুরা সেনেশ্বরর গরিব অলে জাকাত হাইয়্যে দে 1 লাখ টিঁয়া, এই কুটিপতিয়ে ডামিশ্যা ইতে হালি গায়ে হাইয়্যে দে 1.5 লাখ টিঁয়া। ন? হতা ইয়া বিষয় বেশ সুজা ন? তইলে গরিব মানুষ যিবা আরেকজনত্তুন জাকাত লইয়েরে খুঁজিয়েরে হার, ইবা বউত ভালা। ইবা অইয়্যে দে ভদ্র। আর যিবা ডঁর মানুষ অইয়েরে ন দিয়েরে, জাকাতর টিঁয়া রাহি দিয়েরে নিজে হার জমার, ইবা অইয়্যে দে অভদ্র। এতল্লা যে সমস্ত দান হামাহাই দি ফেলা ফরে, ইন প্রকাশ্য দঅন নান সওয়াব। আবার নিয়ত থাআ ফরিবো দে কি? আঁই প্রকাশ্য দিদ্দে কিয়ল্লাই, আঁর দেহাই আরো 10 জনে দে ফান। আর যিন সদকাতে নাফেলা আছে, ইনো তো দে একই মসলা। গুফনে দঅন বেশি ভালা, আবার যেই এলাকাত মইধ্যে দঅনর রেওয়াজ প্রচলন হম, মাইনষে দিতো ন চায়, তইলে দেদ্দে উনর নাম্মিন হইয়েরে যদি দিলে, দইন্যার নিয়ত যদি এন অয়, আঁর নাম্মান মাইকর মাইধ্যমে যত জাগাত মইধ্যে যাইবো, আল্লার বন্দা অলর হানত ফইল্লে আঁল্লা এক্কা দোয়া গরিবো। নিয়ত অইয়্যে দে ইয়ান। আঁর নাম্মান আল্লার বন্দা অলর হানত গেলে দোয়া গরিবো। অথবা আঁর নাম্মান হঅদ্দে নামর ফরদি হদিন উদ্দেশ্য হয়, বাফর ইসালে সওয়াব, মার সুস্থতা। আঁই টিঁয়া তো দিই দে আল্লার ওয়াস্তে। তবে ইয়ত মইধ্যে আল্লার বন্দা অল আছে, বছর এক্কান দিন সেরেমিক্কা মাইকর মাইধ্যমে আঁর অসুবিধা যিন আছে, ইনর হতা ইন হইয়্যি দে, আছে দে উনও দোয়া গরে ফান, মাইকর মাইধ্যমে ফুনেদ্দে ইতারাও দোয়া গরে ফান। তইলে এত প্রকাশ্য দিলেও হনো অসুবিধা নাই। তো যারা আল্লার রাস্তাত দান গরে, উন বেগ্গুন কর্জ। উন কি? ন মাতো। হজ্জ লইলে দি ফেলা ফরে ন? তো আল্লার রাস্তাত দান গরিয়্যুন তো বেগ্গুন আল্লারে হজ্জ দিয়্যুন। আঁর তন অইয়্যে দে নোয়াজত, মন অইয়্যে দে খেতিত, এন ন অয় ফান। শরীল নমাজত, মন চার দোয়ানত, এন ন অয় ফান। তন মন, শরীল মন, দুনিয়ানরে এক গরিয়েরে নমাজ ফরন। ইয়ান এন এক্কান ব্যবসা। অর্থাৎ নমাজর মজা বুঝিয়েরে নমাজ ফরন। হনো এক্কান জিনিসর লাভ বুঝো তাইলে ইয়ান গইত্তো মনে হয়। 1 টিঁয়া, 30 টিঁয়া লাভ বুইজ্জে দে, নিজর দেশ, বাড়ি, ঘর, বেগ্গিন ছাড়ি রিক্সত দুবাই যারগই, সৌদি আরব যারগই। এডে যাই হডে থাইবো, হডে হাইবো, ইন হনো চিন্তা নাই। যারগই কিয়া, হডে আতিক্কা যদি সুযোগ ফাই, 1 টিঁয়া, 30 টিঁয়া। ওই লাভ বুঝত আইস্যে দে, দুঁর মারি। তুই আঁরে ঠেলিয়েরে মসইদত ঢুকাই ন ফারদ্দে, লাভ ন বুঝি দে। বাদশা উগ্গুয়া বাজারত গিয়ে দে গোলাম কিনিবল্লাই, এডে আতিক্কা গোলাম উগ্গুয়া দেইক্যে দে, চেয়ারা সুরত সুন্দর, হাজ হর্ম গরিবো, আমানতদারির সহিত গরিবো ফান লাগে। ইতারে হদ্দে, হাম গরিবি নে? হদ্দে, গরিবি। হালি আঁরে 24 ঘন্টা হামত রাই ন ফারিবা, তই আঁরে মাঝে মাঝে নোয়াজ ফরিবল্লাই সুযোগ দিয়া ফরিবো। হদ্দে, নোয়াজ কি? ন জানো? হদ্দে, না। ফুরা ফিতিবির বাদশা অইয়েরে নোয়াজ কি ইয়ান ন জানো, তো তুঁই আর কি? তুঁই তো ভিক্ষুক অত্তু বারা অধর্ম। নোয়াজ হ রাহাত? হদ্দে, 17 রাহাত ফরজ, তিন রাহাত ওয়াজিব, 12 রাহাত সুন্নতে মুআক্কাদা, মোট 32 রাহাত একদিনে কম্পালসারি ফরা ফরিবো। আবার ইয়ার বাদ দি হদ্দে আঁত্তু আরো চাইর রাহাত বাড়াই ফরা ফরে, চাইর অক্ত। এশরাক, চাশত, আওয়াবিন, তাহাজ্জুদ। ইন আঁত্তু বাড়াইয়েরে ফরা ফরে। মুডে মাডে ফাঁচ অক্ত, ইন্দি চাইর অক্ত, ন অক্ত নোয়াজ আঁরে ফরিবল্লা সুযোগ দিয়া ফরিবো। গোলামে যেত্তে এন হইয়্যে, বাদশা হদ্দে, ঠিক আছে, চল। আইয়ের আইতে আইতে মগরিবর অক্ত গিয়ে দে। গোলামে হদ্দে, বাদশা সাব, চলো না, নোয়াজ সাম ফরি লই। হদ্দে, না, না, আঁই ন যাইয়ুম। তুই যা। হারা আইস, আঁই থিয়াই বাদ দি চা তা হাই। বাদশা বাদ দি থিয়ার, গোলাম ভিতরে নোয়াজ ফরের। নোয়াজ ফরি আর ন নেলো। ইতে ফইলা মগরিবর তিন রাহাত ফরজ ফরিগিয়ে, দুই রাহাত সুন্নত ফরিগিয়ে, আর দুই রাহাত নফল ফরিগিয়ে, আবার বাইন্দে দে আওয়াবিনর নিয়ত। মানুষ বেগ্গুন নেলি গিয়ে, ইতে ন নেলে। বাদশায় বলে জানালাত দি যে চার দেখে, দরজাত দি হাফ ফাইলে কিয়া ঠেলিয়েরে ঢুকাই দিলে মুশকিল দে। ন ঢুকিবার লাইবো। মানুষ হজন আছে তো মসইদরে কোতোয়ালি থানার নান মনে গরে দে, ন ঢুকে দে। শুক্রবার দিনে অইতে লুঙ্গি হাঁদত লইয়েরে যাদ্দে, হদ্দে, খতিব সাব খুতবা লই থিয়াইয়ে দে। তো ইতে মসইদর ভিতরে আর জাগা নাই। আর ঢুকা ন ফরে। বউত জাগাত এন আছে যে ইমাম সাব ন চিনে দে। ইমাম সাব উগ্গুয়া দোয়ান এক্কানত যাইয়েরে হদ্দে, আঁরে উগ্গুয়া ফান দঅ। হদ্দে, অনে হারত বেড়াইতে আইস্যন দে না? হ্যাঁ, বেড়াইতে আইস্যি দে। আঁই মসইদ ইয়ানর ইমাম ন? অ, ইয়ান আঁরার সমাজি মসইদ, তো তোঁয়ারে ন দেই দে? হদ্দে, আঁই শুক্রবার একদিন যাইতো, তাও যাইতে শেষ দি গরি, আর ভিতরে ঢুকি ন ফারি। অনরে ন দেই দে। বাদশায় বাদ দিত্তু তাই যাইয়েরে ভিতরে ডাক মারের দে, কিরে গোলাম, মানুষ বেগ্গুন বাইর অই গিয়ই, তুই এই যে বাইর অই ন ফারর দে?" গোলামে হঅদ্দে, "বাদশা সাব, বাইর কেনগরি অইয়ুম, আঁরে তো বাইর অইতে ন দের।" বাদশা হঅদ্দে, "ওডা নোয়াজ ফরর, মিছা হতা হঅদ্দে নে? এডে তো তুই বাদে আর হনকিয়রে ন দের, তরে বাইর হনে অইতে ন দেদ্দে?" গোলামে হঅদ্দে, "বাদশা সাব, যিবায় অনরে ভিতরে ঢুইকতে ন দের, সেই আল্লাহ মালিকে আঁরে বাইর অইতে ন দেদ্দে।" সুবহানাল্লাহ। تقدیر الہی کا یہ ایک شان نرالا، تقدیر الہی کا یہ ایک شان نرالا، جس نے سبق یاد کیا اس کو چھٹی نہ ملا۔ মাদ্রাসার ছাত্র যিবায় সবক শিকে, ইতারে সহজে ছুটি ন দের। ইতার অইলে মরকজর আশা গরের, ইতে ফন্না ফারের। ইতে এক সাপ্তা বাদে বাড়িত যাইতে চাইলে, না, এক মাস বাদে যাইতে ফারিবি। আর উগ্গুয়া আছে দে আন্নান এব্বেরে ডামিশ ন, আটমশ। ইতে বাড়িত যাইতে চাইলে এব্বেরে বারাই দে। এই ইতারে এক্কা গাড়িত তুলি দিয়ে গি। ইতে তাইলে আরো অইন্য জনর ক্ষতি অইবো দে। ইয়ো আল্লারও হদুন ছাত্র আছে দে, ভালো ছাত্র। ইতারা শুধু ঘন্টা ঘরে দে নয়, এক্সট্রা প্রাইভেটও ফরে। ফজর অত্তর মইধ্যে একবার দুই রাহাইত্যা ঘন্টা ঘরি গিয়ে, জোহর অত্তর মইধ্যে চাইর রাহাইত্যা ঘন্টা ঘরি গিয়ে, আসর অত্তর মইধ্যে চাইর রাহাইত্যা ঘন্টা, মগরিব অত্তর মইধ্যে তিন রাহাইত্যা ঘন্টা, এশার অত্তর মইধ্যে চাইর রাহাইত্যা ঘন্টা, ঘন্টা ঘরিয়েরে আবার প্রাইভেট ফরের। কিয়র প্রাইভেট? এশরাকর প্রাইভেট, চাশতর প্রাইভেট, তাহাজ্জুদর প্রাইভেট, আওয়াবিনর প্রাইভেট। ইন বেগ্গিন ভালো ছাত্র দে ইতারা ওই রেজাল্ট ভালা গরিবার খিয়াল আছে দে প্রাইভেটও ফরা ফরে। আবার বেশি ভালো ছাত্র যারা আছে ইতারা অনেক সময় দাগাই লয়। হন্না হন্না আইবার সম্ভাবনা আছে। এই ওয়াজ দোয়া ইন অইয়ে দে দাগাই দিয়া। ইতারা এডেও আইয়ে। মসজিদর মইধ্যে 5-6 ঘন্টা ঘরে, এক্সট্রা প্রাইভেট ফরে, আবার হনো জাগাত যদি এরে সভা সমিতি সম্মেলন টম্মেলন অইলে এডে যাইয়েরে দাগাই লয় গই। এডে যাইয়েরে দাগাই লয়। পেপার ফরে দিলেও অনেক সময় ফত্রিকা তত্রিকার মইধ্যে বউত কিছু কমন জিনিস আই যায় গই। তাহলে ফত্রিকা যেন লইয়ে চাই চাই ইয়র ওয়াজত আইয়েরে মানুষ বইয়ে দুনত্তু চাইতা ফরে। জুইল্লে হাম ন, চা ফরিবো। চোখ কান খোলা রাখা ফরিবো। ই পেপার ফরত দিয়া। আতি কেত্তুগ্গো সুয়াল আই যিবই। এতাল্লাই যারা নমাজর মজা ফাইয়ে, ইতারা এগজা নমাজ লই আছে। সৈয়দুত তাইফা হাজী এমদাদুল্লাহ মুহাজিরে মক্কি রহমতুল্লাহি আলাইহি এক জাগাত লেহেদ্দে, হদ্দে ময়দানে মাহাশরত আল্লায় যদি আঁত্তুন ফুছার লয়, "ও এমদাদুল্লাহ, তুঁই আজিয়া ময়দানে মাহাশরত আঁত্তুন কি চাইবা হঅ চাই?" হাজী এমদাদুল্লাহ মুহাজিরে মক্কি রহমতুল্লাহ আলাইহি হদ্দে, আঁই কিয়ামতর ময়দানত আল্লায় যদি আঁত্তুন ফুছার লয়, "ও এমদাদুল্লাহ, তুঁই কি চাইলা, কি চাইবা, আজিয়া কি চঅর?" আঁই আল্লাত্তুন চাইয়ুম দে পরওয়ারদেগারে আলম, আরশে আজিমর নিচেদি এক জায়নামাজ ফরিমাণ আঁরে জাগা দঅন, আঁই আরো এক্কা বেশাবেশি অনরে সিজদা গরিত ফারি ফান। সুবহানাল্লাহ। مسجدوں میں کیا مزہ ہے، مسجد میں جا جا دیکھ لو۔ مسجدوں میں کیا مزہ ہے، مسجد میں جا جا دیکھ لو۔ نمازوں میں کیا مزہ ہے، سجدے میں جا جا دیکھ لو۔ নমাজর মজা বুঝিবল্লাই লম্বা লম্বা সিজদা দঅ, তই বুঝত আইবো। তাহলে যারা মজা বুঝি হক আদায় গরি নমাজ ফরে, এমন এক ব্যবসা গরের, যে ব্যবসা তিজারাতাল লান তাবুর, যে ব্যবসাত হনো প্রকারর ক্ষতি নাই। 3 নম্বর, وأنفقوا مما رزقناهم سرا وعلانية। যারা আল্লার রাস্তার মইধ্যে প্রকাশ্য গোফনে দান গরে, ইবা এমন এক ব্যবসা, যেই ব্যবসাত শুধু লাভেই লাভ, হনো প্রকারর ক্ষতি নাই, গুনারি নাই। আল্লার রাস্তাত দান গরন মানি রাস্তা ইবা হইল্যা, ইডর, ব্রিক সলিং, নাকি পিচ, নাকি মেডির? আল্লাহর রাস্তা বলতে কি? কোরআনত হাদিসত বিভিন্ন জাগাত আছে শব্দ ইবা, ফি সাবিলিল্লাহ, ফি সাবিলিল্লাহ, এক এক জাগাত এক এক হতা লইয়েরে আছে। মান খারাজা লিতালাবিল ইলমি ফাহুয়া ফি সাবিলিল্লাহ। যারা নাকি দ্বীনি এলম তলব গরিবল্লাই বাইর অইয়্যে ইতারা আল্লাহর রাস্তাত। লাগাদওয়াতুন ফি সাবিলিল্লাহি আও রাওহাতুন খায়রুম মিনাদ দুনিয়া ওয়া মা ফিহা। কোরআনত হাদিসত বিভিন্ন জাগাত মইধ্যে সাবিলুল্লাহ, সাবিলুল্লাহ, আল্লাহর রাস্তা, আল্লাহর রাস্তা, হই আল্লাহর রাস্তা মানি কি? ইবা দুনিয়ার রাস্তা নান রাস্তা নয়। আল্লাহর রাস্তা মানি নির্দিষ্ট কিছু হাজ, নির্দিষ্ট কিছু হতা, নির্দিষ্ট কিছু জিনিস এমন জাগাত বিয়াই গরন, এমন জাগাত ব্যবহার গরন, এমন ভাবে গরন, যেই হাজ্জিন যেভাবে গইল্যে আল্লাহ রাজি অয়, বেগ্গিন অইয়্যে দে সাবিলিল্লাহ, আল্লাহর রাস্তা। তো যেন নাকি ইয়ত হদ্দে আল্লাহর রাস্তাত দান গরন। আল্লাহর রাস্তা হন্নুয়া? এই যেন নাকি অনরার দারুত তাকওয়া ইসলামিয়া মাদ্রাসা, ইবা উগ্গুয়া আল্লাহর রাস্তা। কেন? হুজুর, আল্লাহর রাস্তা এইল্যা ভাঙ্গা, ইবা ন। ইবা অইয়্যে দে সেনেশ্বরর রাস্তা। আইয়েরে যিয়ান প্রতিষ্ঠানর, মসজিদর, মাদ্রাসার, এই মাদ্রাসা ইবা অইয়্যে দে আল্লাহর রাস্তা। এডে দান গরন। দান গরনর পদ্ধতি দুয়া। উগ্গুয়া অইয়্যে দে সিররান, গোপনীয় ভাবে গরো, আর উগ্গুয়া অইয়্যে দে আলানিয়াতান, প্রকাশ্য গরো। কেনগরি গরিবা? হদ্দে যেই দান্নিন বাধ্যতামূলক গরা ফরে, যেনে কি জকাত, ই হামাহা দি ফেলা ফরিবো, হাইত্তে হাইত্তে ন। জকাত হঅনর নিয়ম অইয়্যে দে, পদ্ধতি অইয়্যে দে আঁরার দেশত দুয়া। উগ্গুয়া অইয়্যে দে মাইনষত্তুন লইয়েরে হাই, আর উগ্গুয়া নিজে ন দিয়েরে হাই। হতা বুঝাই ন জানি। উগ্গুয়া অইয়্যে দে গরিব মাইনষে ডঁর মাইনষত্তুন জাকাত লইয়েরে হাই। আর উগ্গুয়া অইয়্যে দে ডঁর মাইনষে জাকাত ন দিয়েরে হাই। বুঝ্যো নি ইয়া? 1 কোটি টিঁয়ার মালিক। জাকাত আইবো দে হদুন? 2.5 লাখ। তই ইতে জাকাত দিয়ে দে ফুরা সেনেশ্বরর মইধ্যে 1 লাখ। তইলে ফুরা সেনেশ্বরর গরিব অলে জাকাত হাইয়্যে দে 1 লাখ টিঁয়া, এই কোটিপতিয়ে ডামিশ্যা ইতে হালি গায়ে হাইয়্যে দে 1.5 লাখ টিঁয়া। ন? হতা ইয়া বিষয় বেশ সুজা ন? তইলে গরিব মানুষ যিবা আরেকজনত্তুন জাকাত লইয়েরে খুঁজিয়েরে হার, ইবা বউত ভালা। ইবা অইয়্যে দে ভদ্র। আর যিবা ডঁর মানুষ অইয়েরে ন দিয়েরে, জাকাতর টিঁয়া রাহি দিয়েরে নিজে হার জমার, ইবা অইয়্যে দে অভদ্র। এতল্লা যে সমস্ত দান হামাহাই দি ফেলা ফরে, ইন প্রকাশ্য দঅন নান সওয়াব। আবার নিয়ত থাআ ফরিবো দে কি? আঁই প্রকাশ্য দিদ্দে কিয়ল্লাই, আঁর দেহাই আরো 10 জনে দে ফান। আর যিন সদকাতে নাফেলা আছে, ইনো তো দে একই মসলা। গোফনে দঅন বেশি ভালা, আবার যেই এলাকাত মইধ্যে দঅনর রেওয়াজ প্রচলন হম, মাইনষে দিতো ন চায়, তইলে দেদ্দে উনর নাম্মিন হইয়েরে যদি দিলে, দইন্যার নিয়ত যদি এন অয়, আঁর নাম্মান মাইকর মাধ্যমে যত জাগাত মইধ্যে যাইবো, আল্লার বন্দা অলর হানত ফইল্লে আঁল্লা এক্কা দোয়া গরিবো। নিয়ত অইয়্যে দে ইয়ান। আঁর নাম্মান আল্লার বন্দা অলর হানত গেলে দোয়া গরিবো। অথবা আঁর নাম্মান হঅদ্দে নামর ফরদি হদিন উদ্দেশ্য হয়, বাফর ইসালে সওয়াব, মার সুস্থতা। আঁই টিঁয়া তো দিই দে আল্লার ওয়াস্তে। তবে ইয়ত মইধ্যে আল্লার বন্দা অল আছে, বছর এক্কান দিন সেরিমিক্কে মাইকর মাধ্যমে আঁর অসুবিধা যিন আছে, ইনর হতা ইন হইয়্যি দে, আছে দুনো দোয়া গরে ফান, মাইকর মাধ্যমে ফুনের দে, ইতারাও দোয়া গরে ফান। তইলে এত প্রকাশ্য দিলেও হনো অসুবিধা নাই। তো যারা আল্লার রাস্তাত দান গরে, উন বেগ্গুন কর্জ। উন কি? ন মাতো। হজ্জ লইলে দি ফেলা ফরে ন? তো আল্লার রাস্তাত দান গরিয়্যুন তো বেগ্গুন আল্লারে হজ্জ দিয়্যুন। আল্লায় কোরআনত হঅদ্দে, "ওয়া আকরিদুল্লাহা করদান হাসানা।" তোঁয়ারা আল্লারে কর্জায়ে হাসানা দঅ। আল্লারে কর্জায়ে হাসানা দঅন মানে? অর্থাৎ আল্লার রাস্তাত যুন দান গরর, মসজিদত দঅর, মাদ্রাসাত দঅর, গরিব অলরে দঅর, এতিম অলরে দঅর, মিসকিন অলরে দঅর, উন ইতে হাইয়েরে তো উড়াই ফেলাইয়্যে। কিন্তু প্রত্যেকটা টাকা, প্রত্যেকটা একটা জিনিস যিন দান গরি গিয়ো, ইন বেক্কিন আল্লার হাঁছে কর্জ হিসাবে থাইবো, ইন আল্লায় প্রতিদান দিবো। এন হন। আয়াত ইবা যেত্তে নাজেল অইয়ে, আয়াতর মাতাহাতর মইধ্যে ইবনে কাসির রহিমাহুল্লাহ এক্কান ঘটনা লেহেদ্দে, উগ্গুয়া ইহুদির মুলই, ইতার নাম অইয়ে দে ফিনহাস। ইতে এক সময় ইহুদি অলর এক্কান এবাদতগার মইধ্যে বই বই তৌরাত কিতাব ফরের। আবু বকর সিদ্দিক ইন্দি আঁডি আঁডি যার। তা আবু বকর সিদ্দিক ইতারে ডাক মাইরগে, "ফিনহাস, উডো, কিতাব ফরদ্দে তৌরাত ইবার মইধ্যে আঁরার নবীর হতা নাই? আঁরার নবী সইত্য নবী দে ইয়ান তৌরাত কিতাবত আর নাই? কুরআন সইত্য দে ইয়ান এডে নাই? ইসলাম সইত্য ধর্ম দে ইয়ান এডে নাই? তুই বেগ্গিন বুঝি শুনিয়েরে, ফরি তরিয়েরে, তুই কেনে ন মানর? আল্লার উঅর ইমান আন।" হনে হদ্দে? আবু বকরে। তই ইহুদি ইতে কি হর আবু বকররে? হদ্দে আল্লাত্তুন আঁরারে লাগেদ্দে, আঁত্তুন আল্লারে ন লাগে। নাউজুবিল্লাহ। কিয়া? হদ্দে আঁরা অইলাম দে ধনী, আল্লাহ অইয়ে দে ফঁইর। সব নাউজুবিল্লাহ হ না। ডঁর গরি হ, শীত ন গরে ফান। ইতে আল্লারে কি হদ্দে? ফকির, ভিক্ষুক, নাউজুবিল্লাহ। নিজরে হদ্দে ধনী, ডঁর মানুষ। আচ্ছা, এ হতা হইলে আবু বকর উগ্গুয়া সিধা মানুষ, গুস্সা উডি গিয়ে। সিধা মানুষত্তু গুস্সা উডিলে বেশি মুশকিল। মারি গিয়ে দে সোয়ার, গালর ভিতরর মারি ফুলি গিয়ে। এক সোয়ারে দাঁত ফুলাই ফেলি। ফিনহাইস্যে গাল চিবি ধরি হাঁদি হাঁদি আল্লার রসুলর হাঁছে গিয়ে। হুজুর, অনর আবু বকর আঁরে মারি গিয়ে। দাঁতর মারি তো বিষ গরি ফেলাইয়ে, সোয়ার মারি গিয়ে দে, অনত্তু বিচার গরা ফরিবো। আল্লার পয়গম্বরে হদ্দে, আবু বকরে মারি গিয়ে দে, না উমরে মারি গিয়ে দে? হদ্দে আবু বকরে। ওয়া, ইবা মাইরের মানুষ ন, ইবা কেনে তোঁয়ারে মারিবো, তুঁই ন চিনর না? হদ্দে না, আঁই আগে অইতে চিনি ইবারে। ইবা মারি গিয়ে দে। আল্লার পয়গম্বরে হদ্দে, ও ফিনহাস, আঁই একতরফিয়া বিচার ন গরি, আবু বকররেও ডাহা ফরিবো, কিয়ল্লা মারি গিয়ে চা ন ফরিবো না? আবু বকর সিদ্দিকরে ডাহাইয়ে, আল্লার পয়গম্বরে বয়ান ফরমার, আবু বকর, তুঁই ফিনহাসরে মারি গিয়ো হদ্দে অনে? হদ্দে হুজুর অয়, দেইয়ে সে দেই, আর নইলে গুডা মারি ফেলাই দিয়াম। ও মারে। তুঁই সিধা মানুষ অবা, তুঁই আবার মাইরে থত লাইম্যো। হদ্দে ইতে কি হইয়ে বুঝাল্লার না? ইতে হইয়ে দে, ইতে বলে ধনী, আল্লাহ বলে ভিক্ষুক, নাউজুবিল্লাহ। ইন বরদাস্ত গরা যায় দে হতা না? এতল্লা টুসি মারি গিয়ে দে। আল্লার পয়গম্বরে ফিনহাইসত্তু ফুছার লর, এ ইহুদি ফিনহাস, চা হ চাই, তুই আল্লারে ফকির হইয়ুস নে? ইতে হদ্দে আঁই ন হই। উডি গিয়ে। হদ্দে আঁই ন হই। আল্লার পয়গম্বরে হদ্দে, আবু বকর, ফিনহাসে তো অস্বীকার গরের, সাক্ষী পেশ গর। আবু বকর হদ্দে, হুজুর, আঁত্তু তো সাক্ষী নাই। বাজি গিয়ে। ফিনহাসে হদ্দে আঁই ন হই। আবু বকরে হদ্দে হইয়ে দে মারি গিয়ে দে। আল্লার পয়গম্বরে হদ্দে, আবু বকর, সাক্ষী আনো। আবু বকরে হদ্দে, হুজুর, সাক্ষী নাই। আল্লার পয়গম্বরে হদ্দে, আবু বকর, তোঁয়ারে আল্লায় নিজে নয় সিদ্দিক উপাধি দিয়ে দে। হঁত্তে? এই মেরাজর ঘটনার ফরিয়া, ইবা রজব মাস নয় নে? আজিয়া হ তারিখ? 5-6 তারিখ অইবো। এই রজব মাসর ওই সর্বসম্মতিক্রমে রজব মাসর 27 তারিখ, বিভিন্ন তারিখ আছে, বেশি প্রসিদ্ধ অইয়ে দে 27 তারিখ। আঁরার নবী মেরাজত যাই আবার ফুনরায় আইগিয়ে অল্প টাইমত। তো ইয়ান বেশি আশ্চর্য দে, তল্লা আল্লাহ সুবহান দিয়েরে শুরু গরি ঘটনা ইয়ান। সুবহান মানে আশ্চর্য বুঝাইবার লাগি। সশরীরে মেরাজত্তুন যেত্তে আইগিয়ে কাফের অলে ঠাট্টা গরের। আবু বকররে যাইয়েরে হঅর কি দে, আবু বকর, তোঁয়ার বন্ধু যিবা আছিল ইবা কি হঅর, চঅ গই বা। কি হঅর? ইবা বলে গত রাতে ইয়ান অল্ফ টাইমত এত্তুন বাইতুল মুকাদ্দাসত্তুন প্রথম আসমান, দ্বিতীয়, তৃতীয়, চতুর্থ, পঞ্চম, ষষ্ঠ, সপ্তম আসমান, সিদরাতুল মুনতাহা, জান্নাত, জাহান্নাম, আরশ, কুরসি, বেগ্গিন ঘুরি আবার আইয়ি। হদ্দে ইয়ান ইবা হইয়ে না? হইয়ে। হদ্দে ইবা যেদ্দুর টাইমত হইয়ে, ইয়াত্তুন আরো হম টাইমত যেদ্দুর জাগা হইয়ে, ইয়ার ডবল জাগাও যদি যাই আইস্যি বুলি হয়, ইবায় হইলে আঁই বিশ্বাস গরিম। দেইক্কো নি? আল্লায় এই আবু বকররে নিজে খেতাব এবং উপাধিতে ভূষিত গরিয়ে দে, আজিয়াত্তুন আবু বকর অইয়ে দে আবু বকর সিদ্দিক রাদিয়াল্লাহু আনহু। আল্লার পয়গম্বরে বয়ান ফরমার, আবু বকর, তুঁই মিছা হতা ন হইবা দে ইয়ান আঁই জানি, কিন্তু বিচারর ল অনুযায়ী, আইন অনুযায়ী তোঁয়াত্তুন সাক্ষী দিয়া ন ফরিবো না? ইতে তো অস্বীকার গরের। আবু বকর হদ্দে, আঁত্তু সাক্ষী নাই। আল্লাহ পাক পরওয়ারদেগারে আলম আসমানত্তুন জিব্রাইল আমিনরে ফাঠার, ও জিব্রাইল, আমার পয়গম্বরর আদালতর মইধ্যে এক্কান বিচার চলের। এক ঢাহদি ইহুদি, আর এক ঢাহদি আবু বকর সিদ্দিক, মাঝখানে বিচারক অইয়ে দে আমার নবী। ইহুদ্দা ইতে মিছা হতা হর, আবু বকরে সাক্ষী দেহাইত ন ফারের। আমার নবীরে যাই কোরআনে মাজিদর এই আয়াত ইবা নাজিল গরি, জমিনত আবু বকরত্তুন হনো সাক্ষী ন থাইলেও, আরশ আজিমত্তুন কোরআনর আয়াত ফাঠাই, আমি আল্লায় আবু বকরর পক্ষে সাক্ষী দিই বুলি হইবে, সুবহানাল্লাহ। কোরআন শরীফর আয়াত, আল্লাহ পাক এরশাদ ফরমার, لقد سمع الله قول الذين قالوا إن الله فقير ونحن أغنياء। আবু বকরর পক্ষে সরাসরি আল্লাহ সাক্ষী দিয়ে। তো ইহুদ্দা ইতে আঁত্তুন আল্লারে ন লাগের, আল্লাত্তুন আঁরে লাগের, ইয়ান কিয়ল্লা হইল দে? হদ্দে তোঁয়ারার কোরআনত হইয়ে দে, وأقرضوا الله قرضا حسنا। আল্লারে কর্জ দিতে হইয়ে, তো কর্জ লয় দে হনে? গরিবে। হাত্তু লয় দে? ডঁর মাইনষত্তু। তো আঁরারে যেত্তে কর্জ দিতে হইয়ে, আঁরা ডঁর মানুষ, আল্লাহ গরিব। ইতে কর্জর মানি ন বুঝে দে। কর্জায়ে হাসানা দঅর মানি আল্লারে, আল্লায় যেডে যেডে খরচ গরিবল্লা নির্দেশ দিয়ে, ভালা হাম, পুণ্যময় সোয়াবর হামত তুঁই খরচ গরিবে, তুঁই খরচ গরিয়ো দে বেগ্গুনরে আল্লায় কর্জ হিসাবে ধরি, কর্জ যেন পরিশোধ গরা ফরে, প্রতিটার বিনিময়ে আল্লায় অনরে কিয়ামতর ময়দানত সোয়াব দিয়েরে প্রতিশোধ গরি দিবো। সোয়াব দিয়েরে পরিশোধ গরি দিবো। ইয়ান হইয়ে দে কর্জ দঅ। এতল্লা বেগ্গুনে এই তিন্নান হাম, এক্কান কোরআনর তেলাওয়াত, টাইম আজি নামাজ, 3 নম্বর দ্বীনি হামত সহযোগিতা। অনরার এই এলাকাল্লাই সবচেয়ে বড় খাত অইয়ে দে খরচ গরনর এই দারুত তাকওয়া আল ইসলামিয়া মাদ্রাসা। আরে প্রথম বছর আঁই আইস্যি দে এত্তে কিচ্ছু ন আছিল। ওয়াইরান। ইয়া 5 বছরর ব্যবধানর মইধ্যে, আলহামদুলিল্লাহ, অনরার আন্তরিকতা, মায়া মমতা, উলামায়ে কেরাম অলর পদার্পণে এই মাদ্রাসা, মসজিদ, অনেক বিভিন্ন প্রকারর প্রকল্প, ইনশাআল্লাহুল আজিজ। হিম্মত গরি অনরার দোয়ার আশা গরি, আল্লার তৌফিকর উঅর ভরসা গরিয়েরে, আল্লার উঅর ভরসা গরি, হাজ শুরু গরি, হাজ গরের, হাজ আরো সামনে বাকি আছে। ইনর প্রয়োজন কি? অনরে বাঁচাই লদ্দে। কিয়ামতর মাঠত যেত্তে অনর ফোয়াছা বেগ্গুন যাইবো, যদি দ্বীনি শিক্ষাত্তুন বঞ্চিত অইয়ে দে অয়, ফোয়া বেগ্গুন মা বাফরে আসামি বানাইবো। কি হইবো দে? ও আল্লাহ, আঁরা দ্বীন হত্তু মাইন্যম, কোরআন হত্তু মাইন্যম, ইসলাম হত্তু মাইন্যম, ইন সম্পর্কে আঁরারে হনোদিন গুরা থাইতে হনিকায় আইডিয়া ন দে। এই অনরারে বাজাই দিবো দে, মানুষ বেগ্গুনরে কিভাবে সন্তান অলর অভিযোগ এবং আসামিত্তুন আল্লার আদালতত্তুন বাঁচাই দিবো, ইয়ানর উঅর ভিত্তি গরিয়েরে এলাকার উলামায়ে কেরাম, মুরব্বি অলর ফরামর্শ গরি, ইয়ত এক্কান মাদ্রাসা অইয়ে। ইয়ান তেল দি দিয়েরে চালু রাহন ফুরা এলাকাবাসী বেগ্গুনর দায়িত্ব। 1 নম্বরত ফোয়াছা ফাঠাইবেন, 2 নম্বরত দোয়া গরিবেন, 3 নম্বরত মৌসুমে বেমৌসুমে যে যেভাবে ফারন সহযোগিতা গরিবেন। আল্লাহ বেগ্গুনরে তৌফিক দান গরুক, আমিন। এবং আগামী হালিয়া সকালে, বিশেষ গরি মাইয়াফুয়া অল যারা ওয়াজ ফুইনতো লাইগ্গন, মাইকর আওয়াজ যার, সকাল অইতে অনরা ছোড ছাড ফোয়াছা যারা আছে, ইতারা দিয়েরে এই ফইসা হরি ফোঁছাই দিবান। হালিয়া সকাল অইতে অনরা একবারে জোরদার ভাবে, ধুমধাম ভাবে, বেগ্গুন খুশি হাসিয়ে ফাটাইবান। হনো কি এনে বলাজুরি হইয়ে দে ন। খুশি হাসিয়ে ফাটাইবান। বেগ্গুনে মাদ্রাসাত সহযোগিতা গরিবান এবং আজিয়ার সভা উপলক্ষে যারা যেভাবে সহযোগিতা গরিবে, আল্লাহ বেগ্গুনর সহযোগিতারে কবুল গরের ফান দোয়া গরিবান। আল্লাহ পাক রব্বুল আলামিন আঁরার আইয়ানি, বইয়ানি, হোয়ানি, ফুনানিরে কবুল গরুক। আমিন। وآخر دعوانا أن الحمد لله رب العالمين. দরুদ শরীফ পড়ি, اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم آمين. الحمد لله رب العالمين. الحمد لله رب العالمين. والعاقبة للمتقين. والصلاة والسلام على أشرف الأنبياء والمرسلين. ربنا ظلمنا أنفسنا، ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. ইয়া আল্লাহ, নিশি রাইতর মইধ্যে রাইতর প্রায় 12:30টার হাছাহাছি। ও আল্লাহ, প্রচণ্ড শীত উপেক্ষা গরি আরামর বিছানা ছাড়ি দারুত তাকওয়া আল ইসলামিয়া মাদ্রাসার সালানা জলসা বার্ষিক সভা শেষ গরি অনর হাছে ভিক্ষুকর মতো, আয় আল্লাহ, অনর হাছে ভিক্ষুকর মতো দুইয়ান ভিক্ষার হাত টানি ধইরগি আল্লাহ। অনে দয়া গরি আঁরা প্রত্যেকর জিন্দেগির সমস্ত গুনাহ খাতা মাফ ফরমান আল্লাহ। ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, গভীর রাইতত, নিশি রাইতত, ইয়া আল্লাহ, অফিস আদালত, ব্যাংক ব্যালেন্স, দোয়ান দান, মার্কেট সব কিছু বন্ধ। অনর রহমতর দরজা সব সময় খোলা। আয় আল্লাহ, পৃথিবী নীরব নিস্তব্ধ। আঁরা কিছু গুনাহগার, অনর হাছে হাত টাইন্যি আল্লাহ। অনে দয়া গরি আঁরা প্রত্যেকর জিন্দেগির সমস্ত গুনাহ খাতা মাফ ফরমান আল্লাহ। আঁরার অনেকর মা নাই, অনেকর বাপ নাই, অনেকর মা বাপ উভয়জন নাই, অন্ধকার কবরত শায়িত আছে মালিক। আয় আল্লাহ, হন অবস্থাত আছে ন জানি মৌলা। অনে দয়া গরি আঁরার মা বাপ যারার কবরর বাসিন্দা গিয়ে, কবররে রওদাতুম মির রিয়াদিল জান্নাহ বানাই দেন আল্লাহ। ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া রাব্বাল আলামিন। আঁরা যারা হাত টাইন্যি আঁরার ভিতর অনেকে অসুস্থ, শেফায়ে কুল্লিয়া আজেলা নসিব ফরমান আল্লাহ। আয় আল্লাহ, দারুত তাকওয়া আল ইসলামিয়া মাদ্রাসারে কবুল ফরমান আল্লাহ, মাদ্রাসারে কবুল ফরমান আল্লাহ। আল্লাহ, মকবুল উস্তাদ ইন্তেজাম ফরমান আল্লাহ, মকবুল পরিচালক ইন্তেজাম ফরমান আল্লাহ, মকবুল সহযোগী ইন্তেজাম ফরমান আল্লাহ। ইয়া আল্লাহ, এই মাদ্রাসার উসিলায় এলাকার প্রত্যেকটা ঘররে কোরআনর ঘর বানাই দেন আল্লাহ, প্রত্যেকটা ঘররে সুন্নতর ঘর বানাই দেন আল্লাহ, প্রত্যেকটা ঘরে ঘরে কোরআনর শিক্ষার আলো, ইয়া আল্লাহ, প্রতিটি ঘরে ঘরে ছড়িয়ে দেন আল্লাহ। ইয়া আল্লাহ, এই মাদ্রাসার যত জরুরত আছে, ছাত্র সংখ্যা বৃদ্ধি অনর হারনে, আয় আল্লাহ, ছাত্র অল সংকুলন অনর হারনে এক্কান ভবনর জরুরত আছে। আয় আল্লাহ, আঁরা বেগ্গুন অভাবী, অনত্তুন হনো অভাব নাই। আয় আল্লাহ, এই মাদ্রাসার যত জরুরত আছে, গায়েবত্তুন ইন্তেজাম ফরমান আল্লাহ। দুনিয়া মানুষ অলর দিল মাদ্রাসামুখী গরি দেন আল্লাহ। আয় আল্লাহ, দিবার আগদি অনর হাছে কবুল গরি লন আল্লাহ। ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, বিশেষ গরি আজিয়ার সভা কামিয়াব অইবল্লাই, সফল অইবল্লাই, যারা যেভাবে সহযোগিতা গরিয়ে দেশত্তুন বিদেশত্তুন, বেগ্গুনর সহযোগিতারে কবুল ফরমো। বিশেষ গরি এই এলাকার আতরাফর যত ভাইঅল বিদেশর মইধ্যে আছে, আয় আল্লাহ, প্রত্যেক জনরে প্রবাস জীবনর মইধ্যে ইজ্জতর হায়াত, ইজ্জতর রিজিক নসিব ফরমান আল্লাহ। প্রত্যেকর জান মাল, ইজ্জত আবরুর হেফাজত ফরমান আল্লাহ। উপযুক্ত বেতনে উপযুক্ত কর্মস্থানর ইন্তেজাম ফরমান আল্লাহ। ইয়া আল্লাহ, এই মাদ্রাসাত শুরু অইতে যারা খেদমত গরের, আয় আল্লাহ, যারা নাকি শ্রম দের, মেধা দের, পরামর্শ দের, অর্থ দের, বেগ্গিনর দরবারত কবুল ফরমান আল্লাহ। ইয়া আল্লাহ, আখেরি ফরিয়াদ, ন জানি হন দিন হন টাইমত হন জাগাত মৃত্যুবরণ গরি। আয় আল্লাহ, অনে দয়া গরি মৃত্যুর বিছানাত আঁরা বেগ্গুনরে খাতেমা বিল ইমানর দৌলত নসিব গরিগন আল্লাহ। খাতেমা বিল ইমানর দৌলত নসিব গরিগন আল্লাহ। আয় আল্লাহ, ইয়া আরহামার রাহিমিন, আঁরার পক্ষত্তুন, আজিয়ার বার্ষিক সভার পক্ষত্তুন লক্ষ কোটি দরুদ ও সালামর হাদিয়া সোনার মদিনার রওজায়ে আতহারত বখশিশ ফরমাইয়ন আল্লাহ। ربنا تقبل منا إنك أنت السميع العليم وتب علينا إنك أنت التواب الرحيم. بجود سبحان ربك رب العزة عما يصفون وسلام على المرسلين، وسلام على المرسلين، والحمد لله رب العالمين.